আমি তো এই জিনিসটা তাইতে প্রিপারেশন করছো, জিনিসটা রেডি করছো, ওগু দেখিয়া মানে খুব খাইবার মন যার আর কি, বুঝছেন না নি? আবার তো খাইছি না, আলহামদুলিল্লাহ, দেখা তো বুঝা যার বহুত টেস্টি হইব। আর আজকে হইব ফার্স্ট ওপেনিং। আমি অ্যাকচুয়ালি আমরা এখন ওবায়দি যাওয়াত আসলাম, যাওয়াত থাকলে অন্য একটা আমরা বিলাল ভাইরে পাইলাম, তে জগলর কইলাম যে আজকে ওপেনিং আছে, জলদি আইন। তে আইলাম, আমরা সারা এখন ও কিতা শিক কাবাব লইলাম না নি? শিক কাবাব যখন বানাইছিলাম, আমরা সারা লইছি। এখন বাকিগুলো টেস্ট করিয়া কইমু কিলা লাগে, কিন্তু মানে তানতানোর যে প্রিপারেশনটা খুব ভালাউ লাগছে। টেস্ট একটু করিও লাই, বহুত কই না নি? টেস্ট একটু করি লাই, হ্যাঁ? আলহামদুলিল্লাহ। আর মাঝে খারা মানুষর লাগিয়া, যারা পার্টি খারা, আর খারা পার্টি পয়লা টেস্টিং করে সারা মাল লই লিছে। আজকের ওপেনিং। আর গালফ রেস্টুরেন্ট যেখান কেরেলিয়ান পাওয়ার আগে ডিপু বাইপাসো নতুন ওপেনিং হইছে, আজকে ওপেনিং হইছে। আর আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আজকে ফার্স্ট ওপেনিং হয়ে গেছে গিয়া টিপু ভাইর জরিয়া, টিপু ভাই টেস্ট করে কাটিবার আগে। টিপু ভাই কত টেস্ট করছে? মানে আমি তো লাইফে বহুত খাইছি, বহুত রেস্টুরেন্ট, মানে এগুলো আমি তো five star category. মাশাআল্লাহ, শুকরিয়া। বহুত বহুত টেস্টি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, বহুত বহুত টেস্টি। কুদ্দুস ভাই, কিলা হইছে? কুদ্দুস ভাই, আপনার কথা না, কিলা আছে? আমরা মোটামুটি খাই, বাইরে মারা বোঝা যাচ্ছে। আপনি কই খাবি গিয়েছেন? অরিজিনাল আফগানি। আচ্ছা, তাই মানে আমরা বাইরে কাছ থেকে জানলাম, তাই মানে সৌদিত কামি কি আইছো? মিডল ইস্টও কামি কি আইছো? গতিকে টেস্টটাও পুরা মিডল ইস্টর টেস্টও লাগে। ই আফগানি টেস্ট। পুরা আফগানি টেস্ট। গতিকে শিক কাবাব লাখান লাগে। ভালো হইব। সবার লাগি ভালো হইব। আর যেহেতু বর্তমানে নিবনুয়ার লাগিয়া বর্তমানে আসাম বিখ্যাত হয়ে গেছে, আর সব যুবক সকলে মিলিয়া ওখান ওপেনিং করছেন, আমরা সারাই মিলিয়া ওখান আগবাড়াই দেওয়া জরুরি। সুন্নত ভাবিয়া বা একে অন্যরে আগবাড়াইয়া দেবা, এক দায়িত্ব ভাবিয়া হোটেল ওখানে আইবা, টেস্ট করবা, সবর লগে সহযোগিতা করা আমরারও জরুরত। আর টিপু ভাই আইছইন যখন, এখানে টেস্ট আগে দিয়ে ওলা হইব, আর আপনারাও কোনো খানিত কোনো ক্ষতি হইতো না বা খানি খাবাত আপনারা কোনো কমি না পাইতো না। যেলা তারার সহায় সহযোগিতা করা লাগে, এই কর্তৃপক্ষ। আমি মৌলানা সাহেবরে কই আর, মানে, আপনার মানে, যেহেতু আপনার কোয়ালিটিটা কন্টিনিউয়াস মেনটেন করিয়া যাইবা, মানে, বহুত রেস্টুরেন্টও কিতা হয়, পয়লা দিকে খুব মেনটেন করেন, বাদে যখন মানে কাস্টমার বেশি হয়ে যায়, তখন এই মেনটেনটা করতে পারেন না। গতিকে আপনি মেনটেন করে যাইবা, আলহামদুলিল্লাহ, আপনার যদি কোয়ালিটি মেনটেন থাকে, কাস্টমার আইবাও আইবা। আর একজনে আরেকজনরে কয়, আপনার মানে, আমি খাইয়া কি এখন আরেকজনরে কইবো, "অনো যাইও, ওনার সেটা খুব মজা বানায়।" গতিকে ওই হিসাবে তো আপনার মানে ফিল্ডে বাড়ে। গতিকে আর এই কোয়ালিটিটা মেনটেন করবো, আলহামদুলিল্লাহ, ভালো হইব। আর দোয়া রইল, ভালো হইব। ভালো লাগছে, ভালো লাগছে, ভালো লাগছে। ডেফিনেটলি ভালো হইছে। পুরা, পুরা, পুরা একদম আমি কইলাম তো নি। পুরা পারফেক্ট হইছে। ইনশাআল্লাহ আপনারা ফুল ফসল পাইবা, আপনারা বিয়ার সবজির ফুল আপনার কম্বো প্যাকেজ পাইবা। মানে পুরা সদরি, পুরা সদরি। বর্তমানে হাজাইন আছে ভিতরে, জম্মা আছে ভিতরে। লাম মেহেন্দি বানাইবা তো। আরো যখন পাইবা। যেমন আজকাল ইটা রেস্টুরেন্ট, ইটা মানে ঢাকা দুনিয়ার আছে। আমরা কিন্তু তাহলে যাইতাম না। জি, জি, জি। ওটা সবসময় খেয়াল রাখবা। ইনশাআল্লাহ, ইনশাআল্লাহ, বিলকুল। রেটও, টেস্টও যেটা হবে। আমরা out of target কাম করি আইছি, আমরা ওদের তেলা কোয়ালিটি মেনটেন করতে লাগে, প্রাইস মেনটেন করতে লাগে, ইনশাআল্লাহ, এগুলো আমরা করিয়া নিব। প্রাইস মিনিমাম লাভ করিয়া যদি আপনি কোয়ালিটি দিতে পারেন, আপনার কাস্টমারের অভাব পাইতে নাই। কারণ এখন আমদানি সাইডের ইয়ং জেনারেশন সেটা খাওয়ার প্রতি খুব বেশি ইন্টারেস্ট।